ރާއްޖޭގަ 18 އަހަރުން ދަށުގެ ކުދިން ކުށްކުރާ މިންވަރު އިތުރުވަމުން ދާތީ، މިކަމުގަ ބެލެނިވެރިން މިހާރަށްވުރެ ބޮޑަށް ސަމާލުވުމަށް އެޑިއުކޭޝަން މިނިސްޓަރ ޝިފާ މުޙައްމަދު އެދިވަޑައިގެންފި. ރާއްޖޭގަ 18 އަހަރުން ދަށުގެ ގިނަ ކުދިންނަކީ ކިޔަވާ ކުދިންނަށް ވެފަ، ރާއްޖޭގަ 18 އަހަރު ނުފުރޭ ކުޑަކުދިން ކުރާ ކުށްތައް ގިނަވަމުން ދާތީ، މިކަމަކީ ކިޔަވާ ކުދިންގެ ބެލެނިވެރިން ސަމާލުވާން ޖެހޭ ކަމެއް ކަމަށް އެޑިއުކޭޝަން މިނިސްޓަރ ޝިފާ ވަނީ ވިދާޅުވެފަ. މާރާމާރީއާ މަސްތުވާތަކެތީގެ ގިނަ މައްސަލަތަކެއްގަ މިހާތަނަށް 18 އަހަރު ނުފުރޭ ގިނަ ކުދިންތަކެއް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފައިވާއިރު، ފާއިތުވި އަހަރާ މިއަހަރުގެ ތެރޭގަ ވެސް ދުނިޔޭގަ ހިނގާ އެންމެ ނުރައްކާތެރި ކުށްކަމަށްވާ ސައިބަ ކްރައިމްސްގެ މައްސަލަތަކުގަ 18 އަހަރު ނުފުރޭ ކުދިންތަކެއް ވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ޚާއްޞަކޮށް ބެލެނިވެރިންނަށް އަދި ސްކޫލްތަކުގެ އިސްވެރިންނަށް ވެސް ކުދިންނާ ދޭތެރޭގަ އިތުރަށް ވިސްނާވަޑައިގަންނަވުމަށާ، ޚާއްޞަކޮށް ބެލެނިވެރިންނަށް މި ކުދިންގެ ކަންތައްތަކާ ދޭތެރޭގަ އިތުރަށް ސަމާލުވެވަޑައިގެންދެއްވުމަށް. ސްކޫލްތަކުގަ ކިޔަވާ 18 އަހަރު ނުފުރޭ ކުދިން ރޭގަނޑު 9:30ގެ ފަހުން މަގުމަތީގަ އުޅުމަކީ ސްކޫލް ކުދިންގެ ގަވާއިދުގަ މަނާކޮށްފައިވާ ކަމަކަށް ވާއިރު، މިހާރު ސްކޫލް ކުދިން 9:30ގެ ފަހުން ބެލެނިވެރިޔަކާ ނުލާ މަގުމަތީގަ އުޅެމުން ދާކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން ވަނީ ފާހަގަކުރައްވާފަ. އަދި މިކަމުގަ ބެލެނިވެރިންގެ ޒިންމާ އެންމެ ފުރިހަމައަށް ބެލެނިވެރިން އަދާކުރުމަށް ވެސް އެޑިއުކޭޝަން މިނިސްޓްރީން ވަނީ ގޮވާލާފަ. 18 އަހަރު ނުފުރޭ ކުދިން ކެފޭތަކާ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ 9:30ގެ ފަހުން ބެލެނިވެރިޔަކާ ނުލާ އުޅޭ އުޅުން ހުއްޓުވުމަށް މުޖުތަމަޢުގެ ހުރިހާ އެންމެންގެ އެއްބާރުލުން ބޭނުން ވާކަމަށް ޝިފާ ވިދާޅުވި. ޅަފުރާގެ ކުދިން ރޭގަނޑު 12 ޖަހާއިރު ބޭރުގަ އުޅޭ ކަމަށް ވަންޏާމުން އެއީ މުޖުތަމަޢުގެ އެންމެންގެ ވެސް ކަންބޮޑުވުމެއް ކަމަށް ވާންޖެހޭނެ. އެފަދަ ކުދިން މިސާލަކަށް ކޮފީ ޝޮޕްތަކަށް ގެންގޮސްގެން ސައި ދިނުމާ، މި ސިނގިރޭޓު ގަންނަން ފޮނުވުމާ، މިފަދަ ކަންތައްތަކަކީ ހަމަ މުޖުތަމަޢުގެ އެންމެން އެއްބާރުލައިގެން ހުއްޓުވަން ޖެހޭ ކަންތައްތައް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މިތަންވަޅު ފާހަގަކޮށްލަން ބެލެނިވެރިންގެ އަރިހުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ހަމަ ކުދިން ރޭގަނޑު 9:30ގެ ފަހުން ބޭރުގަ ނޫޅޭނެ ކަހަލަ ގޮތަކަށް ހެއްދެވުން. މި ފަހަކަށް އައިސް ރާއްޖޭގަ ހިނގާ ހުރިހާ ބާވަތެއްގެ ކުށުގައިވެސް 18 އަހަރު ނުފުރޭ ކުދިން ބައިވެރިވަމުން އަންނަ ކަމަށް މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ.